잘 잤다. 이제는 집에만 있는 것도 지루해. 나도 다른 사람들처럼 밖에 나가고 싶은데. 그럼 내려가 볼까? 근데 내려가면 안 될 텐데. 엄마도 없는데 그냥 아예 집 나가버릴까? 맞아, 엄마가 내려가는 비밀 계단에 있었지? 근데 엄마가 그쪽에 내려가지 말라 했는데. 뭐? 그래도 밖에 나가려고 하니까 한번 도전해볼 거야. 옷장에 옷을 꺼내 입고 내려가 보자. 옷이 여기 있다. 랄랄랄랄랄랄랄. 이쪽 지는 그냥 무시하고 가자. 엄마의 쪽지. 이 아래로 내려가면 위험해, 라푼젤. 약속 지킬 거지? 네, 약속 안 지켜요. 근데 정말 위험할까? 떨린다. 휴. 계단이 많아. 이제 여기서 곡괭이를 찾자. 곡괭이가 여기 있네? 이게 뭐지? 이걸 뚫고 나가면 되는가? 어디선가 수상한 곳이 있을 거야. 일단 나가보자. 여기가 제일 수상해. 혹시 이게 땅이야? 땅의 느낌이 이렇게 부드러운 말이야? 부드러워. 와, 신기해. 여기도 물이 있네? 히읗. 우리 집에 물이 있다니? 것도 이쁘다. 저게 뭐야? 내가 살던 곳이 말이야? 이젠 답답하지도 않아. 난 자유로워. 안녕. 내 집, 이젠 안녕. 난 떠날 거야. 엄마가 오면 어떡하지? 아니야. 괜찮아. 여기는 엄마가 항상 다니던 길이잖아? 와, 언제 봐도 신기해. 공기도 너무 좋아. 저게 뭐지? 엄마, 라푼젤 탈출하려고 지금 약속이 이긴 거야? 아니, 그게 엄마 죄송해요. 그치만 여기까지 온 건 계속 갈래요. 너 미쳤니? 라푼젤, 그렇게 나가고 싶니? 그래요, 나가고 싶어요. 그렇게 나가고 싶으면 미션을 통과해야 돼. 그게 뭔데요? 한번 쭉 가봐. 이걸 통과해야 돼. 네. 미션 같은 거 못하는데 점프맵도 못하고. 버그.